งามโพด ก่อนสิกลับบ้านมื้อนี้ก็ขอเอาเห็ดมาเอ็งจักหน่อยเด้อเนาะครับ เก็บมาเบิดมื้อก็อยากเอ็งอยากหยัง เอาหมู่ดอกน้อยๆ ไว้ทางก้น มันจั่งบ่ทับดอกใหญ่ครับ สวัสดีครับ มื้อนี้ก็อีพาไปซ้ำหม่องเก่าเนาะ อีไปเก็บเห็ดไข่ครับ ไปกับกะต่าใบนี้นะ เดี๋ยวไปนำลุ้นนำกันเนาะครับ ว่าสิหมานหรือบ่หมานเนาะครับ ไปครับ อันน้อยๆ ก็มีอยู่ครับ นี่ หาง่ายอยู่ เห็นว่าหนาวแล้วอะ โอ้ย ดอกนี้ใหญ่คัก ดอกงามหลายอันนี้ งามคัก โอ้ ฟังเสียงนี่ม่วนจัง รับดอกงามก่อน ดอกน้อยเอาไว้ทีหลัง มาพ้อกลุ่มนี้ก็งามอยู่ นี่ครับ หมู่พี่หมู่น้องมัน โอ้ย ดอกนี้ดอกบักใหญ่ ดอกนี้บานซ้ำ บานแต่ก็งามอยู่ โอ้ย นี่ดอกใหญ่คัก ตำแจ่วครับดอกนี้ หม่องนี้ก็ได้หลายเติบครับ ได้หน่วยน้อยก็มี หน่วยบานก็มี มาพ้อหม่องนี้นะครับ งามหลาย หลายดอกอยู่ มีแต่ดอกงามๆ ครับ จัดการเลยละกัน โอ้ย งามโพด ตามหลักแล้วโพนสีขี้ดินดากจั่งซี้มันก็คือสิมีนะครับ เห็ดไข่นี่นะ แต่ว่าโพนนี่บ่มีครับ นี่ครับ สีขี้ดินดากเนาะ มาลุ้นโพนนี้ครับ มีหรือบ่มี สีเดียวกันครับ สีขี้ดินดาก คันบ่ว่าเขามาล่ำไปก่อนแล้วอะ เน่าเลย แม่ หมาป่าหมู่นี้ดอกเหอะ หม่องนี้กะของเก่ามื้อวานนี้ครับ กะใหญ่ขึ้นมาเติบหนึ่ง กำลังแซ่บ นี่ หน่วยนี้มื้อวานนี้อาจสิบ่เห็นนะ คันเห็นคงบ่ใหญ่ไวปานนี้ครับ หมู่นี้น่าอีลอดสายตาไปตั้งแต่มื้อวานนี้ครับ หน่วยน้อยกำลังสิใหญ่ ก่อนสิกลับบ้านมื้อนี้ก็ขอเอาเห็ดมาเองจักหน่อยเด้อเนาะครับ เก็บมาเบิดมื้อก็อยากเองอยากหยัง ครับ ดอกตูมดอกบานก็มี ได้จัดระเบียบกะต่าเฮาไปนำทางครับ ซวยฮอดบ้านเนี่ยมันสิเละเบิด เอาหมู่ดอกน้อยๆ ไว้ทางก้น มันจั่งบ่ทับดอกใหญ่หัก ดอกใหญ่มันทับหมู่น้อยมันบ่หัก มื้อนี้กะเบิ่งทรงคือสิหลายกว่ามื้อวานนี้แด่ครับ กะได้เต็มกะต่าอยู่ ดอกน้อยก็มีครับ ดอกใหญ่ก็มี ที่เห็นนี่ว่าบ่แม่นดอกขี้ร้ายเด้อครับ มันดอกตูมเฮาเอาไว้ข้างในครับ ดอกตูมก็งามอยู่ มีหลายเติบครับ เก็บเต็มตา จั่งใดก็พ้อกันคลิปหน้าเนาะครับ สวัสดีครับ